안개토 대왕. 이랴! 이랴! 말고삐를 잡자 이내 우렁찬 목소리가 들판을 울립니다. 달려! 달려! 말을 탄 담덕 왕자가 들판을 달립니다. 바람처럼 씽씽 들판을 달립니다. 우와! 바람보다 더 빨라! 담덕 왕자가 말 타는 모습을 보고 사람들이 감탄하였어요. 장차 용맹스런 왕이 되겠어. 아무렴 오랑캐들도 벌벌 떨걸. 저렇게 늠름하고 담대한 왕자님은 흔하지 않아. 아주 훌륭한 왕이 되겠어. 그렇게만 되면 우리도 발 뻗고 편히 살 수 있을 텐데. 사람들은 어린 담덕 왕자를 보며 고구려의 앞날을 기대했습니다. 아버지인 고구 양왕은 담덕 왕자와 산보하기를 좋아했어요. 요즘 말타기에 열심이라던데 그러냐? 왕이 담덕 왕자에게 물었어요. 네, 말도 타고 글공부도 열심히 하고 있습니다. 아니, 글공부까지? 왕의 얼굴에 기쁨이 가득했습니다. 아버지의 뒤를 이어 청년 담덕이 고구려의 왕이 되었어요. 바로 광개토왕이지요. 만세! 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 신하들과 백성들은 한결같이 기뻐했지요. 여기저기서 춤추고 노래하는 소리로 나라 안은 잔칫집처럼 들썩들썩했습니다. 병사들이여, 나를 따르라! 광개토왕이 말을 타고 군사들 앞에서 외쳤어요. 저 백제의 기름진 땅을 빼앗자! 그 땅만 차지하면 너희는 평생 흰쌀밥을 먹게 될 것이다! 우와! 우와! 이제야 배불리 먹고 살겠구나! 광개토왕과 군사들은 백제 땅인 한강 이남의 드넓은 벌판을 향해 매달렸습니다. 백제의 성이 저 멀리 보였어요. 광개토왕은 장수들에게 전략을 지시했어요. 그리고 천둥처럼 우렁차게 외쳤지요. 공격! 공격! 우와! 우와! 고구려 군사를 맞은 백제 군사들은 용감하게 싸웠어요. 싸움은 여러 날 계속되었죠. 그렇지만 광개토왕 앞에 백제 군사들은 결국 무릎을 꿇고 말았지요. 이겼다! 만세! 만세!
상사들은 만세를 부르며 기뻐했습니다. 그러자 잠시 후 광개토왕이 주먹을 불끈 쥐며 군사들에게 말했어요. 우리에겐 꼭 할 일이 하나 더 있다. 기쁨에 들떠있던 군사들이 귀를 기울였어요. 오랑캐에게 빼앗긴 우리 땅을 찾아야 한다. 알았니? 광개토왕은 오랑캐가 있는 북쪽 하늘을 노려보았습니다. 우리 땅을 찾으러 가자! 찾으러 가자! 용맹한 고구려 군사들이 일제히 합창을 했습니다. 자, 가자! 가서 우리의 땅을 찾자! 광개토왕이 칼을 높이 들고 외쳤어요. 군사들은 손 돌릴 겨를도 없이 북쪽으로 달렸습니다. 북쪽 땅 만주벌판에는 흰눈이 내리고 있었어요. 고구려 군사들은 맹렬한 기세로 오랑캐 서굴러 쳐들어갔지요. 아이고, 사람 살려! 제발 목숨만 살려줘요! 오랑캐들은 벌벌 떨며 뿔뿔이 도망쳤습니다. 자, 어서 고구려 사람들을 찾아봅시다. 광개토왕은 예전에 오랑캐에게 붙잡혀온 고구려 사람들을 찾게 했어요. 그들 모두 우리의 형제들이에요. 소식을 듣고 고구려 사람들이 찾아왔어요. 그동안 고생 많았어. 고맙습니다, 대왕아. 모여든 사람들은 광개토왕 앞에 무릎을 꿇고 절을 하였습니다. 광개토왕이 돌아오신대! 잃었던 만주 땅을 되찾고 잡혀갔던 우리 백성들도 데려오신대요! 백성들은 전쟁에서 이기고 돌아오는 왕과 군사들을 들뜬 마음으로 저 대왕님 좀 보세요. 어쩜 저렇게 기운이 넘치실까? 씩씩하시고 마음도 참 따뜻하신 분이지. 백성들은 광개토왕을 존경스런 얼굴로 바라보았습니다. 이윽고 광개토왕이 백성들을 향해 말했어요. 여러분, 잃었던 우리 땅을 되찾았소. 여기 잡혀갔던 우리 형제들도 데려왔소이다. 대왕님 만세! 만세! 여기저기서 만세 소리가 터져나왔습니다.